호르몬 치료 망설여지시나요? 자연에서 얻는 힘, 식물성 에스트로겐이 있어요. 콩, 석류, 연잎 등에 풍부해서 호르몬 밸런스를 도와준답니다. 몸과 마음을 함께 돌보는 한방요법도 있어요. 가미귀비탕이나 온담탕 같은 처방은 불면이나 가슴 두근거림 완화에 도움을 줘요. 전문가와 상담 후 복용하면 더 좋아요. 그리고 갱년기 이후 꼭 챙겨야 할 영양소들, 칼슘, 비타민 D, 오메가3에는 뼈 건강과 감정 안정에 필수랍니다. 갱년기, 피할 수 없다면 편안하게. 내 몸에 맞는 자연요법으로 슬기롭게 이겨낼 수 있어요. 하루 1분 정보, 당신의 편안한 갱년기를 응원합니다.